তারার অউ দেখো কুয়া, হ্যাঁ, আমি কুয়াটা দেখাইবার লাগি চেষ্টা করি। আর অউ দেখো কুয়া, কুয়ার থাকি পানি তুলিয়া তারা মানে হকলতা করইন। তুরা কুয়ার থাকি পানি তুলিলাই, কুয়ার থাকি পানি তুলিয়া তুরা পাও ধই, মুখ ধই। ইটা পানি বালা নি? সব বালা। ওটা পানি তারা খাইন, বুঝছো না? খুব ভালা আছে জাগাটা, মানে একদম ন্যাচারাল জাগা, খুব মজা লাগে আইয়া। গাইস, ইনো মানে তিরপল আইয়া পানি ফাঁকানি দিছি না নি, আইয়ালে তারা একটা জিনিস দিছইন খাইবার লাগি, তে আমি চাইয়ার আপনাইন্তরে দেখাইতাম, জিনিস দেখাই। অউ দেখো একটা জিনিস, বুঝছো নি? বড় মজার জিনিস এগু বুঝা যার। অউ দেখরাইন, অউ দেখরাইন, কিতা জিনিস? থুড়া খাইয়া দেখি। ভিতরে নাইকল আছে। এগু যেন আমরা যে মেড়া পিঠা বানাই জানি, ও চাউলর গুঁড়ো কিন্তু মেড়া পাতলা করিয়া মনে হয় ভিতরে নাইকল দিয়া বানাইছইন। খুব মজা লাগে রে, অউ দেখইন। আহা, আইলাই না, আও। গাইস, বর্তমানে আইছি ত্রিপুরা, আইয়া বর্তমানে অউ দেখো, ওইটা জাগা বায় ঘুরিয়ার আটিয়ার খুব মজা লাগে। আমি লুঙ্গি উঙ্গি পিন্দিয়া আনো, বুঝছো নি? কোনো এত টেনশন নাই নি, আর খুব ভালা লাগে। আর আশা করি ভিডিওটা ভালা লাগবো আপনাইন্তর, বুঝছো নি? ত্রিপুরাত ঘুরাত আর কি এক বাড়িত আইছি, অউ দেখো, আর ত্রিপুরার জাগা ইটা মানে একদম আপার আসামর লাখান, বুঝছো না নি? খুব মজা লাগে, খুব ভালা লাগে। অউ দেখো খেত করছইন, বুঝছো না নি? আর অউ দেখো আগরর বাগান, হ্যাঁ, অউ দেখো নি আগরর বাগান, ইটা অইছে আগরর বাগান, অউ দেখো। আর অউ দেখো, অউ দেখো, মানে আর কি কিতা কইতাম, আর তারার অউ দেখো বাড়ি ঘর, আমরার অউ দেখো দেখরাইন, আর অউ দেখো চাচা এক বেটা আটিতে পারে না, তান বাড়ি অখান, আর অউ বাড়িত আইছি বাগানিতে, তা তো খুব মজা লাগে, খুব ভালা লাগে, বুঝছো না নি? একদম পরিবেশটারে মানে কিতা কইতাম, খুব সুন্দর এনজয় করিয়ার। অউ দেখরাইন যেটা জাগা, খুব মজা লাগে, ইটা পাহাড়ো ঘর আইন, বুঝছো নি? ইনো খেতও আছে, মানে দুমা উড়ে, অউ দেখো পাহাড়, হিখান আবার পাহাড়, ওই বাজু আবার পাহাড়, বুঝছো নি? আর অউ দেখো, ই বাজুও পাহাড়, ওইখানে পাহাড়ো, পাহাড়ো মানে পাহাড়র টাইপ ঘর। অখন ভিতরে দিকে হামাইমু, আর খেত তো সব আছে, অউ দেখো মজা লাগে। অউ দেখো নালা, বুঝছো না নি? নালা বায়, অউ দেখো নালা বায় পানি আর, অউ দেখরাইন। আর অউ দেখো বায় পানি যার, অউ দেখো খেতেদি পানি হামার, মানে একদম ন্যাচারাল জিনিসটা, বুঝছো না নি? মানে মজা আর কি মজা লাগে। অউ দেখো ফুরকির সাইডেদি অলইদ, অলইদ লাগাইল, বুঝছো নি? অউ দেখো, ইটা তো মানষর ইটা লুয়া লাগতো না তো, তো নিশ্চিন্তা অইগেলা অলইদ লাগাই থইছইন, আরামসে অলইদ অইবো, হ্যাঁ। আর অখন বর্তমানে অউ দেখরাইন পাহাড়, পাহাড়, হ্যাঁ, অউ পাহাড়র মধ্যে এ মুরগা কাটি দিম একদম, অউ দেখো মুরগা বাং দের। আর অউ ওবায় যাইমু, বুঝছো নি? অউ দেখো পাহাড়েদি উঠিমু। আর অউ দেখো মানষর বাড়িন উপরে। অখন ওবায় যাইমু, অউ রাস্তা ওবায়, হ্যাঁ, অউ দেখরাইন। অউ দেখো ত্রিপুরার মুরগা বাং দের না, এদিকে বাং দে রে, বাং দে রে। অউ দেখো বাং দের না, যার কি, পান্ডা খানোর। অউ দেখো বড়ই গাছ। অউ দেখো, ত্রিপুরার মেকুরও দেখিলা। অউ দেখো, অউ দেখো, এরে, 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 এই আর, এই, অউ দেখরাইন, অউ আর। অউ দেখো, আঁশ ধরিয়া থইবার লাগি তারা আর, মানে, অউ গুর ভিতরে আঁশ ভরিয়া থইবা। আর পাহাড় থাকি পানি, মানে, মাটি পড়ি দিব করি, অউ দেখো, মানে, সাইডে দিয়া থইছইন, মানে, বাঁশ। মানে, ত্রিপুরাত আমরার মানুষ থাকইন, অউ দেখরাইন, পাহাড়র মাঝে, মানে, পাহাড়র কাটিয়া তারা ঘর দিয়া বানাইছইন। আর অউ দেখো, অউলা তাইন আর অউ দেখো পাহাড়, হ্যাঁ, অউ পাহাড়র লগে ঘর। আর অউ ইটা অউ দেখো একজন সবরিও খাইরা, বুঝছো নি? অউ দেখো ঘর, আর অউ দেখো ঘরর লগে ডাইরেক্ট পাহাড়, বুঝছো নি? অউ পাহাড় আর অউ ঘর আর তারার অউ দেখো কুয়া, হ্যাঁ, আমি কুয়াটা দেখাইবার লাগি চেষ্টা করি। আর অউ দেখো কুয়া, কুয়ার থাকি পানি তুলিয়া তারা মানে হকলতা করইন, তুরা কুয়ার থাকি পানি তুলিলাই। কুয়ার থাকি পানি তুলিয়া তুরা পাও ধই, মুখ ধই। ইটা পানি বালা নি? সব বালা। ওটা পানি তারা খাইন, বুঝছো না? খুব ভালা আছে জাগাটা, মানে একদম ন্যাচারাল জাগা, খুব মজা লাগে আইয়া। গাইস, ইনো মানে তিরপল আইয়া পানি ফাঁকানি দিছি না নি, আইয়ালে তারা একটা জিনিস দিছইন খাইবার লাগি, তে আমি চাইয়ার আপনাইন্তরে দেখাইতাম, জিনিস দেখাই। অউ দেখো একটা জিনিস, বুঝছো নি? বড় মজার জিনিস এগু বুঝা যার। অউ দেখরাইন, অউ দেখরাইন, কিতা জিনিস? থুড়া খাইয়া দেখি। ভিতরে নাইকল আছে। এগু যেন আমরা যে মেড়া পিঠা বানাই জানি, ও চাউলর গুঁড়ো কিন্তু মেড়া পাতলা করিয়া মনে হয় ভিতরে নাইকল দিয়া বানাইছইন। খুব মজা লাগে রে, অউ দেখইন। আহা, আইলাই না, আও। এই আর একটা জিনিস দেখলাম, বুঝছো না নি? ডুঙ্গা বায় ফাও হারাইয়া, হারাইন লাগের প্যান্ট। হউ যাও, মানে প্যান্ট হামায় না, কত টাইট।